ఎక్కుతున్నావా? అందుకే తగ్గుతానికా? బాగుందా? బాగుందా టానిక్? టానిక్ బాగుందా? బాగుందా? ఎందుకు నీకు టానిక్ ఎందుకు? ఏం కావాలి? టానిక్ గ్లాసులో తాగుతావా? ఇంకొకసారి వేయాలా? లాస్టా? తాగొద్దు నాన్న, ఒకటేసారి తాగాలి. తాగొద్దు, తప్పు. ఒక్కసారి తాగాలి. ఎక్కువ తాగితే కడుపులో అబ్బవుతుంది. కొంచెమే తాగాలి. ఇంకా లాస్టా? వద్దు, చాలు. మళ్ళీ రేపు ఏమైతే తాగితే ఏమవుతుంది? అందుకే అందుకు దగ్గుతా అయితే ఏంది? ఇంకోసారి తాగుతావా? తప్పు. దగ్గుతే ఇప్పుడు వేసినా టానిక్ వేసినా కదా, మళ్ళీ తాగొద్దు.